যারা আকিদা সুন্নি, ইতারা ইমান রক্ষা গরিবাল্লা আকিদার ওয়াজ গরে, আকিদার কেরাত ফরে। আর যারা আকিদা ওয়াবি, ইতারা আমলর ওয়াজ গরে, আমলর এই আয়াত তেলাওয়াত গরে। আমলর আয়াত তেলাওয়াত গরিবো, আকিদা উজু হনোদিন যাইতো ন। অথচ আকিদা আমল দুনুয়ান দরকার আছে না নাই? আকিদা আগদি না আমল আগদি? এই আকিদা আগদি, তারপরে আমল ফরদি। তইলে যাত্তে আকিদা নাই, ইতার আমল কবুল অইবো না? এই, তইলে এই যে কোরআন শরীফ চুরি গরে, আঁরা হইদ্দে ইউন যাত্তে মাঠে ময়দানে ন হয়, মসজিদে ন হয়, ইউনরে শেরে বাংলা হুজুরে নাম দিয়ে দে আফিন বিহারি কিতাব চোর। শেরে বাংলা হুজুরে নাম কি দিয়ে দে? আফিন বিহারি কিতাব চোর। আঁরা আকিদার গিনি হই, আমলর গিনি হই। আচ্ছা, আঁরা কি নমাজর ফজিলত বয়ান ন গরি? আঁরা কি হজর ফজিলত বয়ান ন গরি? জকাতর ফজিলত বয়ান ন গরি? কোরবানির ফজিলত বয়ান ন গরি? তইলে দে আঁরাত্তে আমলও আছে, আকিদা, আর দুশমন রসুলত্তে আমল আছে, আকিদা নাই। আমল আছে, আমল অইয়ে না ঠিক্কে। ইবার আমল ইবারে শুদ্ধ ন গরে। না বলো কিয়া? কিতাবত আছে দে, ইন্নাস সালাতা তানহা আনিল ফাহশায়ে ওয়াল মুনকার। প্রতিদিন শুক্রবাইজ্জা খুতবার মধ্যে আছে না নাই? নামাজ ফইল্লে আল্লাহ ফাহশাত্তুন বাঁচায়। নামাজ ফইল্লে জেনাত্তুন, চুরিত্তুন, লওয়াতত্তুন, চুরি গরনত্তুন, মসজিদর টিয়া মারি হন, চামড়ার টিয়া মারি হন, ইনত্তুন আল্লাহ নামাজে বাঁচায়। নামাজ ফইল্লে ইনত্তুন নামাজে। আর আঁই দেইদ্দি, আঁরারে নামাজ ফইল্লেও চুরিত্তুন ন বাঁচায়। মাদ্রাসার টিয়া আনি বিল্ডিং গরি ফেলাই, চামড়ার টিয়া আনিয়েরে মার্কেট বাঁধি ফেলাই। কি নাম হয় যে, আঁরা মাইনষর গুরা গুরা সোয়াইগ্যা ফল ফন্না বইত্তু দি দে, ইনরে ধরিয়েরে বদমাশি গরি ফেলাই। এরিল্লা হাজার হাজার ঘটনা, ঠিক না বেঠিক? তো নামাজে ন বাঁচাইল কে ইয়ান হও? নামাজে ন বাঁচাইল কে? ইতে ইমানর সাথে নামাজ ন ফরে। ইমানর সাথে, তাহলে নামাজে তারে ন বাঁচাইল। میں تو بیمارِ نبی ہوں۔ এমবিএন টিভি, একটি Islamic YouTube channel. আসলে বর্ষার মৌসুম, আষাঢ় মাইস্যে জ্বরে, বার হউয়া লরে। এন হয় দে না? এন আষাঢ় মাসত আল্লায় আঁরা অনরারে আজি এক্কানা ওয়াজ উনিবাল্লাই সুযোগ দিয়ে, ভাইয়ে অলে এত কষ্ট গরি মাহফিলান আয়োজন গইজ্জে। আল্লায় যে অন্ততপক্ষে সুযোগ দিয়ে, ইয়ানল্লাই আল্লার দরবারত লক্ষ কোটি শুকরিয়া আদায় গরি। আমিন হন। অনরা যারা আরামর বিছানা ত্যাগ গরি, মূল্যবান ঘুমরে তরক গরি, ওলামায়ে কেরাম অলর নুরানি চেহারা মোবারক চাইবাল্লাই, আওলাদে অলি অলর চেহারা চাইবাল্লাই আইয়েরে যে মঞ্চরে সাজাইয়ন, স্টেজরে সাজাইয়ন, প্যান্ডেলরে সাজাইয়ন, আল্লাহ পাক অনরা প্রত্যেকর আসা যাওয়ারে কবুল আর মঞ্জুর গরক। বিশেষ গরি যারা 1 টিঁয়া অইতে লাখ টিঁয়া এই মাহফিলানত শরিক শামিল অইয়ন, ফোয়া অলরে দিয়ন, আল্লাহ অনরার টাকা পয়সার ভিতরে অফুরন্ত অফুরন্ত বরকত দান গরক, আমিন। অনরার হায়াতত বরকত দান গরক, আমলত বরকত দান গরক। দোনো জাহানত আঁরার লাই এই মাহফিলান আল্লাহ নাজাতর উসিলা গরি দোক। খাস গরি মওতর বিছানত আঁর নুরুন নবীর নুরানি চেহারা আনোয়ারগান চাই চাই কলমা শরীফ ফরিবাল্লাই তৌফিক দান গরক। সবচাইতে বড় দৌলত অইলদে ইমান, ঠিক না? আশি মত্তর মার ফেডত্তুন আঁরারে তাড়াতাড়ি গোসল দিয়াই ফেলি। গোসল দিয়াইয়েরে, তইলে হঅর এক্কান বেড়াই লই, আঁর মো আনোয়ার সাবরে ডাইক্কি, দরবারর আওলাদ অলরে তো যিতে ডাকিতে ন, এডে নঅন ফরিবো দে না, ইয়ান মান সম্মানর। এই মসজিদর ইমাম সাবরে ডাইক্কি, মসজিদর মুয়াজ্জিন সাবরে ডাইক্কি, ডাইয়েরে হদ্দে, এলা এক্কানা হুজুর আজান দিয়ো। তই হুজুরে হোলত লইয়েরে ডান হানদি আজান ফরি দিয়ে, বাম হানদি একামত ফরি দিয়েরে ফু দিয়ে। এবং ও নবজাত শিশু, তুঁই তো দুনিয়াত আইস্যো, তোঁয়ার মেহমান নওয়াজি কি দি গইজ্জো? তোঁয়ারে তো মেহমান নওয়াজি গরন ফরের। এন হই কলমা ফরি লা ইলাহা ইল্লাল্লাহু। মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কলমা ফরি মধুর মইধ্যে ফু দি, হুজুরর কেইল্লান বাজাই দি। মধুর গাঁডি এলা বাসাইবার জিব্বার মইধ্যে যেত্তে দিয়ে, মাশাআল্লাহ, ইবা জিব্বা দি ছাডি ছাডি হুজুরর অউল ইবা খাই ফেলার। ঠিক না বেঠিক? এই মাত্র দুনিয়াত আইস্যে দে ইয়া। কেন? হুজুর মেহমান নওয়াজি গইজ্জে দে উত্তম জিনিস দি। মধু বেহেস্ত জিনিস। মধু দি এবং ইমান দি, কলমা দি, ঠিক না বেঠিক? এবেলা হ, 80 মত্তর লাইগ্যে দে ইমান, 80 মত্তর লাইগ্যে দে কি? ইমান। 60 বছর, 70 বছর, 90 বছর, আল্লায় যারে যেদ্দুর হায়াত দিয়ে, হাডাইয়েরে যাইবার সমত আবারও ইমানর ফানি লাগের। যেবা আইয়েরে ইবা কলমা ফরি ফরি ফানি দের। কলমা ফরি ফরি কি দের ওয়া? ফানি দের। তইলে 80 দি কলমার মধু লাইগ্যে, যাইতে সময় কলমার ফানি লাইগ্যে। তইলে আঁর 90 বছরর হায়াত্তান সম্পূর্ণভাবে কলমার ভিতরে সীমাবদ্ধ। হনে কে নোয়াজ ধুইয়েরে ফানি খাবাইয়ে না হনে 80 বছর? নোয়াজ ধুইয়েরে ফানি খাবাইয়ে না কে? তইলে কলেমার ভিতরে আঁর জীবন্নান সীমাবদ্ধ। তার মানে কলেমা মানে ইমান। ওবা হন, কলমা মানে এই শোনা। এই ইসলামর বুনিয়াদত্তান ফাঁচকান জিনিস শুরু। সর্বপ্রথম অইয়ে দে কলমা, ইমান। তারফর নমাজ, রোজা, হজ, যাকাত। হদে ইন ইমান ন, ইন ইমানদারর আমল। নমাজ, রোজা, হজ, যাকাত ইন ইমান ন, ইন ইমানদারর আমল। ইমান অইয়ে দে কলমা, ইমান অইয়ে দে কলমা। তে আঁই চিন্তা গরি দি, যারা নবীরে দেইন ন ফারে, ইতারার মা বাফ এখনো 80 মত্তর আঁডি ফানি খাবাই দিইল নি? মধু ন ফাই দে হোদা বেদাতর ফতোয়া দিতে দিতে, মধু ন ফাই দে আঁডি ফানি গলাই দিইল। আর নইলে নবী কা দেইন ন ফারো? হ্যাঁ? এতাল্লাই হইদ্দি, ইন বড় গুরুত্বপূর্ণ হতা। এ মানুষ মদিনা শরীফ যারগই, হজ গরিয়েরে। আর যারা আগে গেইয়ে, ইতারা আগদি মদিনা শরীফ গেইয়ে, ফরদি হজ গইজ্জে। হজর ফরে ইতারা এক্কে ফিরিবো। আর যারা হজর ফরে মদিনা শরীফ যার, আগে হজ গরি ফেলিয়ে, ফরে মদিনা শরীফ যার। ইয়ান সরকারে এই উভয়রে মদিনা শরীফ দেখাইবার এক্কান রাস্তা তৈরি গইজ্জে দে, কিয়ারে আগদি, কিয়ারে ফরদি। তইলে মদিনা শরীফ ইয়া বেগ্গুন যার না ন যার? যার। কেউ যদি হঅ দে অয়, মদিনা শরীফ যন ইয়ান কি হজর রুকন না? এডে ন গেলে কি হজ আদায় ন অইবো না? এডে ন গেলে কি হজ আদায় ন অইবো না? ইয়ান কি হজর রুকন না? এডিল্লা যদি কেউ হইয়ে দে অয়, ইতে আসলে মদিনা শরীফরে হিংসা গইজ্জে না ন গরে? তে ইতাল্লাই হজ কবুল অইয়ে না? ন অয়। যেহেতু রসুলরে হিংসা গইল্লে, মদিনাওয়ালারে হিংসা গইল্লে, ইমান থাইকতো ন। ইক্কিনি গরি হিংসা গইল্লে, ইক্কিনি গরি। ভিতরে ভিতরে অইলেও, হডিল্লা, من استخف بجنابه صلى الله عليه وسلم فهو كافر وملعون في الدنيا والآخرة. ফতোয়ায়ে শামী। আলমগীর, ফতোয়া আলমগীরিত হদ্দে, ইক্কিনি গরি আঁর নবীরে যদি কেউ হিংসা গইজ্জে দে অয়, ভুতুদ্দি হক, বাআদ্দি হক, হদ্দে ইতে কাফের, মলউন, দুনিয়া এবং আখেরাত দোনো জাহানত। আচ্ছা, এই হতাইন হইদ্দে মাগিত ন হইর? অইছে না মাতে? বাদ দি কেউ আঁরে দেইন ন ফারে কুনা। নবীরে দেইন ন ফারে দেইলে কেউ ন উনন না ইন। তে তো সংশোধন দরকার। আহা। এক্কা গরি দুরুদ শরীফ ফরো, সালাতুন ইয়া। এডে লেখেদ্দে যারা এই শোন, من زار قبري وجبت له شفاعتي। ইবা উগ্গা হাদিস শরীফ। অর্থাৎ যিবা আঁই রসুলে পাকরে জিয়ারত গরাইয়ে, আঁই নবীর সুপারিশ ইবাল্লাই ওয়াজিব অই গেইয়ে, যে ব্যক্তির উঅর আঁর সুপারিশ ওয়াজিব অইয়ে, বুঝিবা দে ইবা জন্নতি অই গেইয়ে। হউগ্গা হইয়ুম। من زاني زائرة لا تعمله حاجة إلى زيارتي كان حقا علي أن أكون شفيعا يوم القيامة. یعنی جو شخص میری زیارت کے لیے آیا، میری زیارت کے علاوہ اسے اور کوئی حاجت نہ تھی، تو مجھ پر اس کا حق ہے کہ میں قیامت کے دن اس کی شفاعت کروں۔ তিবরানি হাদিস, তিবরানি শরীফর হাদিস, জজবুল কুলুব ওগাইরা কিতাবর মইধ্যে এই সমস্ত হতা আইন্যে। হদ্দে, আরো হইয়ুম। من حج فزار قبري بعد موتي كان كمن زارني في حياتي. আঁই রসুলুল্লাহ মউত যিয়ান ইয়ান মউতে হাকিকি ন, শুধু আঁই বাহানা গইজ্জি দে তোঁয়ারাত্তুন ফর্দা অইবাল্লাই। সুতরাং আঁরার এই জিসিম, অর্থাৎ আম্বিয়ায়ে কেরাম, শুধু আঁর নবী ন, আম্বিয়ায়ে কেরামর জিসিম মুবারক আল্লাহ জবিনরে হারাম গরি দিয়ে দে, অ জবিন খবরদার, রসুলে পাকর শরীলত হনো অংশ, এইচন, إن الله حرم على الأرض أن تأكل أجساد الأنبياء، أجساد الأنبياء، فنبي الله حي يرزق. হনো নবী অলর শরীলত টাচ ন গরিবি অ জবিন। অ মেডি, জবিনর শরীলত চামড়ার দাগ ন লাগাবি। যেডিল্লা আছে এডিল্লা থাকিবো। ইতারা জিন্দা, ইতারা টাইমলি হানা হায়, ইতারা টাইমলি কবরত নামাজ ফরে। ইন কিতাবত্তুন হইদ্দে না, আঁই রাঙ্গুনিয়াত্তুন ফকেটত গরি লই আইস্যি দে? আঁই গেলে গি খালি হইবো দে গাইল দে, গাইল দে। তে তোরা টেলিফোনত যারগই হইলে গাইল ন দি তেল দিম না রে। মাহফিলত দিন এডি কেক্কান দলিল দে শুনা চাই। সালাতুন ইয়া। তইলে নবী অল জিন্দা, ইতারারে মরি গেইয়ে বুলি ন হইয়ো। ইতারা আঁরাত্তুন কিছুক্ষণল্লাই ফর্দা অই গিয়ে দে। ইতারার আগর যে অবস্থা, এহন এই অবস্থা। বরঞ্চ আগর অবস্থাত্তুন বলে ইতারার সমস্ত শক্তি এহনো বাড়ি গিয়ে। مررت على موسى, আঁর নবী হদ্দে, ليلة أسري بي, মেরাজর রাতির দিন আঁই যেত্তে মেরাজ শরীফ যাই, আঁর নবী হদ্দে, عند الكثيب الأحمر وهو قائم يصلي في قبره. কসিব ইয়ান এক্কান জাগার নাম। হদ্দে আঁই মুসা আলাইহিস সালামর রওজা শরীফর ঢাকদি গেইলাম যাতে। আঁই যেত্তে যাইরগই, দেখি দে সৈয়দনা মুসা আলাইহিস সালাম নিজর কবরর ভুতর থিয়াই থিয়াই নমাজ ফরের। নবীয়ে হদ্দে, হনে হদ্দে? নবীয়ে হদ্দে। তইলে মুসা আলাইহিস সালাম জিন্দা না মরা? আচ্ছা, সমস্ত আম্বিয়ায়ে কেরাম অল যে বায়তুল মুকাদ্দাসত থাই নবীর ফিছদি একতেদা গইজ্জে, সশরীরে আইস্যে না, না রুহ লইয়েরে আইস্যে দে? সশরীরে। আঁর নবী মেরাজত গেইয়ে হইলে বউত কি আত্মা ফদা না ভুলি যাগই। মানে, আর সমস্ত নবী অল বেগ্গুন লাইলাতুল মেরাজর রাতিয়া বায়তুল মুকাদ্দাস আঁর নবীর ফিছদি নামাজ ফইজ্জে। এই সমস্ত কোরআন হাদিস ইনরে যদি কেউ অস্বীকার গরি, শুধু নিজর গুমরাহির উঅরে থিয়াই থাকে, ইনুল্লাই জাহান্নাম ছাড়া হনো জন্নত নাই। ইন কোরআন হাদিস না? ইন কি এ সুন্নি অলে ইন ফরাইবাল্লাই মাদ্রাসা কান্দাম বুঝি দে। ফেট ফালিবাল্লাই ন দে। ইন দিয়েরে বিল্ডিং আরো সোয়ান আটখান গরি ন ফাইত্তো না শহর বন্দরে। কিল্লাই? ইন ফরইন্যে শিখিবাল্লাই, ইন ফরইন্যে উডিবাল্লাই, নবী মার্কা অইবাল্লাই মাদ্রাসা ইন দন ফইজ্জে দে। ইয়ান যদি নইদ্দু, এডে বাতেল অলে আরো 10খান দিতু। তোঁয়ারা ইবারে নিয়েরে, আল্লাহুম্মাগফিরলি ওয়াল ওয়ালিদাইয়া ওয়াল মান তাওয়ালাদাই ন শিখাইতু। কি শিখাইতু? আল্লাহুম্মা ইন্নী যালামতু নাফসি যুলমান কাসীরা ওয়া ইয়াগফিরুয যুনুবা জামিআ। মানে মা বাবার দোয়া গরন, আত্মীয় স্বজনর দোয়া গরন, ইয়ান হারাম নামাজর ভিতরে, নিজর লাই গরিত ফারিবা দে, এতাল্লাই ইবা ফরো দে। অ খোদা, আঁরা ফার বরাবর গুনাহ গইজ্জি, তুই এক্কিনি ফর মুড়ি দিয়েরে ইনসুল গরি দে। মা বাফল্লাই দোয়া গরন ইয়ান ইতারার নামাজর ভিতর নাই। এতাল্লাই গুরো গুরো খারেজি যিন নুরানি হর, এডে মা বাফল্লাই দোয়া গর, দাত্তা আইবে না, ফরাইবে, ওই ফরাই দিবে। اللهم إني ظلمت نفسي ظلما كثيرا ويغفر الذنوب جميعا। আর আঁরা ফরাই দি, اللهم اغفر لي ولوالدي ولمن تولد ولأستاذنا ولشيخنا। ইবি। তইলে তোঁয়ারা বুঝো দে গেছে নমাজি, কিন্তু নমাজর ভিতরে বেডিল্লা গরো দে এডিল্লা আছে না না? কা দরুদ শরীফ ফরো, সালাতুন ইয়া। এতাল্লাই সব সময় খেয়াল রাখেন, এডে কিতাবত লেখেদ্দে, শেষ কথা এক কথা, যারা রসুলে পাকর মাজার শরীফত গেইয়ে, যারা রসুলে পাকর মাজার শরীফত গেইয়ে, من حج إلى مكة, মক্কা শরীফত হজ গইজ্জে, ثم قصدني في مسجدي, তারফরে মসজিদে নববীত গেইয়ে, له حجتان مبرورتان, হদে ইবাল্লাই হজ দুই মবরুর, কবুল অইয়ে দে এডিল্লা দুইয়ান হজ আল্লাহ দি ফেলিবো। এক্কান মক্কা শরীফ হজ গইজ্জে দে দিয়ে, আর এক্কান নুরুন নবীরে জিয়ারত গরাই দে দিয়ে। দুইয়ান হজ, হোয়ান হজ? ইন কোনোদিন দুশমন অলে হইবে না? খালি নমাজ ফরো, রোজা রাখো, খোয়াইশে গরি ঢিলা গলাই দিও। ঢিলা 28 টুয়া লই গলাই দিও। ফদানা কথা আল্লাহ জানে। সালাতুন ইয়া। আঁরা কিতাব ন আনি, শরম লাগে। নঈমী সাব হুজুরে হইতো দে, হদে 2 ঘন্টা মুখস্থ ওয়াজ গরি ন ফারিবে মুলই নি, এন গইত্তো হুজুরে। তে আইজকাইল মুলই অলে দে ফরি ন ফাইল্লে কিতাবর গাট্টি লই বেগ্গুনে হয় দে, "ও বউ, ইবা বেহেস্তত্তুন ডুব মারি আইস্যে।" তে আঁরা দে ও গান ফরদে তোঁয়ারা আঁরার গিনরে কিস্তা বুলি হঅর দে তল্লে। আর নইলে 42 বছর ওয়াজ গইজ্জি দে কিতাব ন আনি। সালাতুন ইয়া। এবার আইয়ুন, আয়াত যেবে ফইজ্জি, এবার তর্জুমা। মদিনা শরীফ যাইবাল্লাই খোদায় শিখাই দিয়ে দে, হনে শিখাই দিয়ে দে? খোদায় শিখাই দিয়ে কা? হদে তুই গুনার ফাআর লইয়েরে যদি ঢালাই ফেলো, গুনা গইত্তে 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 ফাআর বরাবর গরি ফেলো, কেনগরি মাফ অইবো জানো? ولو أنهم إذ ظلموا أنفسهم جاءوك। গুনার ফাআর লইয়েরে তোঁয়ারা আঁর নবীর কদমত যও। فاستغفروا الله واستغفر لهم الرسول। হদে তোঁয়ারা যাইয়েরে আল্লাহর হাছে ইস্তেগফার, আঁর নবীর কদমত যাই ইস্তেগফার গরো। যেত্তে তুঁই হাঁদর, গিরিয়ে-জারি গরর, আল্লাহ, আঁই তোঁয়ার নবীর কদমত আইস্যি, তোঁয়ার কথা মতে গুনার ফাআর লইয়েরে। আল্লাহ, তুঁই তোঁয়ার নবীর উসিলায় আঁর গুনা মাফ গরি দও। এই সমত বলে আল্লাহর রসুলে তোঁয়াল্লাই সুপারিশ শুরু গরি দিয়ে। এই সমত নবী তোঁয়াল্লাই কি গরি দিয়ে? সুপারিশ শুরু গরি দিয়ে। আর যেত্তে সুপারিশ শুরু গরি দিয়ে, ওয়ারে ওয়ারে لوجدوا الله توابا رحيما। আল্লাহর হাছে তুঁই এন তওবাকারী অই গিয়ো দে, গফুর রহিমে বলে তোঁয়ার তওবা কবুল গরি ফেলি। তইলে তুঁই জিন্দেগি ভর তওবা গইল্লেও আল্লাহ কবুল ন গরের। কবুল গরের দে নবীর হাছে গেলে। হডে গেলে? নবীর হাছে গেলে। তইলে নবীর হাছে যঅন্নান কি আঁরা ইচ্ছা গরি বানাইলই না, না খোদায় শিখাই দিয়ে দে? তে এই আয়াত তো হডে আছে? এই আয়াত তো আছে দে 5 ফারা, রুকু নম্বর অইলদে 6 না 2? 6। 6 নম্বর রুকু, 5 ফারার মইধ্যে এই আয়াত তো আছে। এই আয়াত তো হনোদিন হইতো ন। এডে এক্কান কথা মনে অয়, যারা আকিদা সুন্নি, ইতারা ইমান রক্ষা গরিবাল্লাই আকিদার ওয়াজ গরে, আকিদার কেরাত ফরে। আর যারা আকিদা ওয়াবি, ইতারা আমলর ওয়াজ গরে, আমলর এই আয়াত্তুন তেলাওয়াত গরে। আমলর আয়াত তেলাওয়াত গরিবো, আকিদা উজু হনোদিন যাইতো ন। অথচ আকিদা আমল দুনুয়ান দরকার আছে না নাই? আকিদা আগদি না আমল আগদি? এই আকিদা আগদি, তারফরে আমল ফরদি। তইলে যাত্তে আকিদা নাই, ইতার আমল কবুল অইবো না? এই, তইলে এই যে কোরআন শরীফ চুরি গরে, আঁরা হইদ্দে ইউন যাতে মাঠে ময়দানে ন হয়, মসজিদে ন হয়, ইউনর শেরে বাংলা হুজুরে নাম দিয়ে দে আফিন বিহারি কিতাব চোর। শেরে বাংলা হুজুরে নাম কি দিয়ে দে? আফিন বিহারি কিতাব চোর। আঁরা আকিদার গিনি হই, আমলর গিনি হই। আচ্ছা, আঁরা কি নমাজর ফজিলত বয়ান ন গরি? আঁরা কি হজর ফজিলত বয়ান ন গরি? জকাতর ফজিলত বয়ান ন গরি? কোরবানির ফজিলত বয়ান ন গরি? তইলে দে আঁরাত্তে আমলও আছে, আকিদা, আর দুশমন রসুল অলত্তে আমল আছে, আকিদা নাই। আমল আছে, আমল ইনে ডিক্কে। ইবার আমল ইবারে শুদ্ধ ন গরে। না বলো কিয়া? কিতাবত আছে দে, ইন্নাস সালাতা তানহা আনিল ফাহশাই ওয়াল মুনকার। প্রতিদিন শুক্রবাইজ্জা খুতবার মধ্যে আছে না নাই? নামাজ ফইল্লে আল্লায় ফাহশাত্তুন বাঁচায়। নামাজ ফইল্লে জেনাত্তুন, চুরিত্তুন, লওয়াতত্তুন, চুরি গরনত্তুন, মসজিদর টিয়া মারি হন, চামড়ার টিয়া মারি হন, ইনত্তুন আল্লায় নমাজে বাঁচায়। নমাজ ফইল্লে ইনত্তুন নমাজে। আর আঁই দেইদ্দি, আঁরারে নমাজ ফইল্লে চুরিত্তুন ন বাঁচায়। মাদ্রাসার টিয়া আনি বিল্ডিং গরি ফেলাই, চামড়ার টিয়া আনিয়েরে মার্কেট বাঁধি ফেলাই। কি নাম হয় যে, আঁরা মাইনষর গুরা গুরা সোয়াইগ্যা ফল ফন্না বইত্তো দি দে, ইনরে ধরিয়েরে বদমাশি গরি ফেলাই। এরিল্লা হাজার হাজার ঘটনা, ঠিক না বেঠিক? তে নমাজে ন বাঁচাইল কে ইয়ান হও? নমাজে ন বাঁচাইল কে? ইতে ইমানর সাথে নমাজ ন ফরে। ইমানর সাথে, তাহলে নমাজে তারে ন বাঁচাইল। এই আইবো। আল্লার রসুল মদিনা শরীফ নুরুন নবীর দরবারত যাইত ফারন। নুরুন নবীর এড়ে যঅনর মাঝে দুইয়ান আছে। আঁরা ন গেই না, হজত গেই দে। অন্তরর মহব্বত লই যঅন এক জিনিস, মুনাফিক্কা গরিয়েরে যঅন আরেক জিনিস, ঠিক না বেঠিক? কে টস আসাইতো গেই দে আছো? হ্যাঁ? কবিলায়ে উরাইনি অথবা কবিলায়ে আরনি, তারা বসবাস গইত্তো দে অনন আরফাতর মাঠত। ইতারা বসবাস গইত্তো। ইতারাত্তে দুঃখ অইলদে যে নবী হদ্দে ইবারে দুনিয়াত্তুন টুকরো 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 গরি বিদায় গরি দিবো। হদে অয়, এই অফিসেদি ফোন মাইত্তো। 20-30 জন অইবো দল। একবারে জুব্বা দি দে ঠেঙ্গর গোড়া পর্যন্ত জুব্বা। তা মুসলমানর পোশাক লই দিয়া। তারপরে অনর চুলুরে লাম্বা গইজ্জে বাবলি খাড়া। তারপরে দিয়েরে দাড়িরে লাম দিয়ে, তসবি তালিল আতত লইয়ে, একবারে পাক্কা মুসলমান না? রওয়ানা গইজ্জে। কি কলবদরের উদ্দেশ্য কি? সুযোগ পাইলে নবীরে টুকরা গরি ফেলি। সুযোগ পাইলে নবীরে কি গরি ফেলি? যাতে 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 মক্কা শরীফ এবং মদিনা শরীফর মধ্যখানে বর্ডার আছে, বর্ডার। বর্ডার মানে গেরুয়া ন, দেবাল ন। আল্লাহর কি মর্জি, মদিনা শরীফর হাওয়া, মক্কা শরীফর হাওয়া বেশ কম। ওবা, খালর মধ্যে নুনা ফানি আর মথুরা ফানি ন আছে? কিন্তু নুনা ফানি আর মথুরা ফানি মিয়ে নে? হদে মদিনা শরীফর হাওয়া পবিত্র। হদে মদিনা শরীফর হাওয়া যেত্তে তারার গালদি গলইয়ে, তারার নাকদি গলইয়ে, আফসি আফ ফেট ইবে ফুলতে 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 আষ্টুয়া জইক্কে ফয়দা তোর গিয়ে ফেট। এত আল্লাহর ঈশ্বর ন পারে। দুঃখ। তুই তার উগ্র উগ্র কথা ভাই। মাইত্তাম আইলাম হারে, মরি গেলাম হন? এ তারা না মরি গেলাম, লড়াচড়া তো গরি ন পারি। তে গেইয়ে, হদে চল মুহাম্মদর কাছে যাই, ইবে ওষুধ দিলে খালি ভালা অই যাইয়ুম বই। চাও, হতর বিডেল। ইয়া রাসূলুল্লাহ, অনর দরবারত আইস্যি দে, আবার সালাম কালাম দেদ্দে মুসলমানর ডইল। কিল্লাই ওয়া? হদে হুজুর, আঁরা অনরে চাইতাম আইস্যি, মদিনা শরীফ বেড়াইতাম আইস্যি। আফসে কিল্লা জানি হুজুর, আঁরার ফেট্টো ফুলি গিয়ে গই। দুঃখ দিয়ে দুঃখ নিনো, আঁরা বড় কষ্ট পাই। হুজুর, আঁরারে এক্কানা চিকিৎসা দঅন না। হুজুরে হদে আচ্ছা না? হদে আচ্ছা। হদে তইলে বা কাম গরো। ইন্দি গুনর আগাত যও। এডে জকাতর উট, জকাতর উট এডে চরাত রাখালে, এডে হাজার হাজার উট আছে বা। উট, উটনি আছে। তই উটনি উটে পেশাব গইল্লে, তোঁয়ারা গাল বোয়াই দি দি, গাল বোয়াই দি দি খাইয়েরে ফেট ফুরাই ফেলিবে। তই হদে ইবে দেনে আধা ঘন্টা ভুতর তোঁয়ারার ফেট এনে হজম অই যাইবো গই এনে। মুত খাবি লাগিব। তো হজম অনর ফরে ভুক আইবো, ভুক। তই ভুক লাইলে এলা উঁডত্তুন দুধ দুয়াই দুয়াই খাইবে। আঁই তোঁয়ারারে এজাজত দিলাম। আচ্ছা, আঁর নবী কি টিটকারি গইজ্জে দে না? না হঅ না। নবী অলে টিটকারি গরে না? ন গরে। হইয়ো দরকার। বেরামর চিকিৎসা দঅ দি। ইতারা ইয়ান উল্টো বুইজ্জে। হদে উঁডে আঁরারে এডিল্যা অপমান কেনে গইল্লো? উঁডর মুত কেনে খাইতো হইলো? চল আজিয়া উঁডর রাখাল ফইজ্জন্ত জরাই দিয়ুম। এন হই গুনর আগাত যাইয়েরে উঁডর রাখালর আত বাঁধি ফেলিয়ে, ঠেং বাঁধি ফেলিয়ে, এবং গলগলাই জরাই দিয়ে, বড় গরি হঅ নাউজুবিল্লাহ। এবং তলোয়ার গলাই দি চোক্কু আঁই ফেলিয়ে, নাকর আগা হাডি ফেলিয়ে, হান হাডি ফেলিয়ে, গালর চাম হাডি ফেলিয়ে, শরীরত্তুন অঙ্গ প্রত্যঙ্গ টুকরা টুকরা গরি ফেলাইলো। আমার নবী মদিনায়ে মুনাওয়ারাত জোহরর নামাজ আদায় গরের। জোহরর নামাজর সালাম ফিরানোর ফরে হদ্দে, ওবা আঁর মওলা আলী শেরে খোদা আছো না? লাব্বাইক সাইয়্যিদি হাবিবি ইয়া রাসূলুল্লাহ, আঁই হাজির আছি, হাজির। ওবা কিয়ারে নন ফইত্তো ন, তুঁই একজন যাইলে অইবো, এক্কানা গুনর আগাত যও, আঁর রাখালরে হাডি ফেলাইয়ে, আঁর রাখালরে জরাই দিয়ে, উঁডর রাখালরে টুকরা টুকরা গরি ফেলাইয়ে। ওই কবিলায়ে হুরাইনর মানুষ ইন বেগ্গুন তুঁই এক্কজনে ধরি লই আইয়ো। বড় গরি হঅ সুবহানাল্লাহ। হুজুর মদিনা শরীফর মসজিদত, আর ইতারা 1 মাইল 2 মাইল ভিতরে গুনত। ইতারা দে রাখাল জরাই দিয়ে, ইতারা দে রাখালরে টুকরা গইজ্জে, নবী জানে না ন জানে? ইয়ানর নাম এলমে গায়েব। হনে, ইয়ানর নাম? তই নবী জানে হইলে তোরা ফদা নাকা ফাড়ি যার, আঁই হইদ্দি। তোরা হত্তর ডামিশ গর। নবী জানিলে ইবা হাবিল নবী। হাবিল নবীর উম্মত ফখর গরে, তারা হাবিল নবীর উম্মত, ঠিক না বেঠিক? তে হত্তর ডামিশ। নবী এলমে গায়েব জানে হইলে তো ফদা না ফাড়ি যাগই। শিরিক অইবো, শিরিক অইবো। ওরে এতাইন শিরিক কিলা লই শুনতে রে। হঅ গই। আঁই ইন হন ভালা ন, আঁই ওয়াইজ 42 বছর গইজ্জি। আর হয়েক বছর দিলেও গইল্লুম, ন দিলেও নাই। বল টলও ফরি উইট্টে। আঁই আল্লাহ দিলে দুয়া ভাত খাইত ফারিবান ব্যবস্থা আছে। বেশি সুন্দর চাষবাস গরি। হালিয়া সকালে সোয়ারি ধানর জ্বালা ফরিবো। তা আঁই তো হালাল রুজি গরি দুয়া ভাত খাই। এইল্যা চামড়া চুরি গরি, ফামড়া চুরি গরি, মাইনষর জকাতর টেঁয়া চুরি গরি ওডা আনিয়েরে মার্কেট ন বাঁধির, ঘর ন বাঁধির ওডা। আজি শহরত মাইজ্জে ঘর ভাড়া দিতে অয় দে। 42 বছর ওয়াইজ গরি এক্কান ঘর ন অইলো এখনো খাইতে। সালাতুন ইয়া। গেইয়্যে মাওলা আলী শেরে খোদা। যাইয়েরে বেক্কুনরে বাঁধি লই আইস্যে। কারণ ইতারার ফেট ফুলি গেইয়্যে দে, বল নাই তো। বল আছে না? আর উগ্গা মাওলা আলীর সামনে বল থাইলে অইবো, ন ফারিবো না? ইবা তলোয়ার দিয়েরে এমন বল, বল অইবো দে বিছাই ফেলাইবো। লই আইস্যে। নবী হয় যে, আলী, ইন বেগ্গুনরে বাঁধি ফেলা, বাঁধি হাইত গরি ফেলাই, বেগ্গুন জরাই দঅ। বেগ্গুন জরাই দঅ। জরাই দি বেগ্গুন। এবেলা চোক্কু আঁই ফেলো, এলা হান হাডি ফেলো, গালর চাম হাডি ফেলো, অঙ্গ টুকরা গরি ফেলো। একজনে হদ্দে, ইয়া রাসূলুল্লাহ, অনে তো রহমতুল্লিল আলামিন, জরাই দিলে তো ফুরি গেল গই, মরি গেইয়ে গই। আবার এডিল্যা টুরো টুরো কিল্লাই গইত্তে লাইগ্গুন দে? হদ্দে, আঁই নবী কোরআন শরীফর হুকুম ফালন গরিদ্দি। আল্লার কোরআনর মইধ্যে কেসাস, বদলা লইতে হইয়্যে। যেই যেভাবে জরাইয়্যে, ইতারে এইভাবে জরন নানি ইয়ান কোরআন শরীফ। এতাল্লাই আঁই কোরআনর আমল গরিদ্দি। হদ্দে, রসুল অনে রহমতর ভান্ডার নয় নে? হদ্দে, হাঁ, আল্লায় আঁই রহমতর ভান্ডার। আঁরে যে তাইফর মইধ্যে মারিয়েরে দন্দন মুবারক শহীদ গরি দিয়্যে, আঁরে রক্তাক্ত গরি দিয়্যে। এই সময়র মইধ্যে আঁর খোদায়, এই সময়র মইধ্যে আঁর খোদায় জিবরিল ফাটাইয়্যিল দে, ও জিবরিল, তুই দুঁর দে, বন্ধুরে হঅ, এক্কানা এজাজত দিবো না? আঁই ফাআরর মাঝখানে বেগ্গুনরে আনিয়েরে মরিচ বাড়ে দে এডিল্যা ফিছি ফেলাইয়ুম, শুধু আঁর বন্ধুত্তে এজাজত দরকার অইয়ে দে। আঁই এই সমত দোয়া গইজ্জি দে, اللهم اهد قومي, অ খোদা তুঁই এই কওম অলরে হেদায়েত গরো। ইতারা বেগ্গুন জাহেলে মুরাক্কাব, ইতারা ন বুঝি আঁরে মারের দে। আল্লাহ, একজনও যদি কলমা ফরে, আঁর শরীলর রক্তর বদলা ফাই ফেলাইয়ুম। আঁই এই সমর মইধ্যে আল্লাহর হাছে হেদায়েতর লাই দোয়া গইজ্জি, আঁই সবর গইজ্জি, আঁরে মাইজ্জে দে তাল্লাই। কিন্তু কোরআনর উঅর যদি আঁই সবর গরি, কিয়ামত ফইজ্জন্ত কোরআনর শিক্ষা বাস্তবায়ন অইতো ন, কোরআনর আইন কানুন বাস্তবায়ন অইতো ন। আঁই কোরআনর আইনরে বাস্তব গরিবার লাই তারা যেভাবে আঁর রাখাল জরাইয়ে, আঁই তারারে এইভাবে জরাই দিলাম। দেইক্কো নি মা, কথা কি সুন্দর। ইন হনোদিন হইতো ন। খালি নামাজ ফরো, নামাজ তুই ফরস না ওডা? আর নামাজ ফরস, আর নামাজ ফরস। নামাজ ফরিলেও দুই দিন বিলত যাইয়েরে মাইনষর আলি বেব্বল খাই গোড়া কাডি ফেলো দেখিলি। হ্যাঁ? নামাজত তোরে আছে, অন্দাজি বাধা ন দে, এদ্দুর ন কাডিস ন হঅ। দুনিয়া বাঁচো। ইমানর উঅর থাইবেন, আল্লাহ ইমানদাররে হেফাজত গরে। আইল কাইট্টো যাইলে অরে বাধা দে ইমানদাররে। জেনা গইত্তো গেলে বলে বাধা দে ইমানে। চুরি গইত্তো গেলে বাধা দে ইমানে। ফল্লা বদমাশি গইত্তে বাধা দে ইমানে। খামোখাই জোর গরি যদি তুই বদমাশি গরি ফেলাইস দে অয়, ইমান্নান নেলিয়েরে বলে যাগই, লটকি থাকে। যতদিন ফইজ্জন্ত ইয়ানর হনো সমাধান ন অয়, এতদিন ইমান ইয়ান ফেরত আইস্তো ন। ইমান থাকা অবস্থাত চুরি গরি ন ফারে, ডাকাতি গরি ন ফারে। মেশকাতর হাদিস। মেশকাতর হাদিস। ইন তো ইমানই নাই। ইন চুরি গরিতে ফারে, বদমাশি গরিতে ফারে। এনে উদ্দে কুত্তা টুত্তা জাফাই, জুব্বা টুব্বা জাফাইয়েরে, হজরত আলকামা সাজি তাইলে কি অইবো? ফান টান খাইয়েরে, একবারে ঠোঁটরে বুলবুলির ফড়ির ডইল্যা গরিয়েরে। দেখো, দেখে মস্ত বড় বুজুর্গ ফাল্লা। খাসারা ছাড়া কিচ্ছু নাই এডে। ইনি ইমাম সাব বাংলাদেশর হইতো। হদরা বিড়ি খাই দিয়ে মুকরু, আদা হনান কুরু না, গোড়া গোড়া আদা গিলা গালাই দে। কুকিচ্ছুত বিয়াগিন ইয়ে মুক্ত। ইমানর উঅর ফিরি আইয়ো গই। মওতর আগ ফইজ্জন্ত তইলে জন্নত ফাইবে। ইমানর উঅর ফিরি আইয়ো গই। জন্নত তৈয়ার গইজ্জে তো খোদা ইমানদারর লাই। বেইমানর লাই খোদায় জন্নত তৈয়ার ন গরে। আগাগোড়া কোরআন হাদিস ঘাঁটি চাইলে ইমানদারর লাই তৈয়ার গইজ্জে দে জন্নত। বড় গরি হঅ সুবহানাল্লাহ। সালাতুন ইয়া। কোরআন শরীফর আয়াত, উনো। قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله فإن الله يغفر الذنوب جميعا إنه هو الغفور الرحيم. কোরআন শরীফর আয়াত। এক মানুষ, তার নাম অইলদে ওহাশি। তার নাম কি হইলাম? ওহাশি। ইবে টিঁয়ার লোভত ফরি বারাইট্টা অইয়েরে হযরত সাইয়েদনা আমির হামজারে শহীদ গইজ্জে। কেন গরি চঅ? ওহুদর মাঝে, বদরর মইধ্যে মুসলমান অলরে মারিবেল্লাই যেত্তে 1000 সশস্ত্র বাহিনী আইস্যে, আল্লার দয়া, আঁর নবী তারারে এমন মাইর দিয়ে দে, 300 জনর আতত মাইর খাই চাইট্টা অই গিয়ে গই। ফইল্যার হোর মইধ্যে যেবারে ফেলাই দিয়িল হযরত আমির হামজা, ইবার নাম আছিল দে বলে উতবা। মাওলা আলী শেরে খোদা ফইল্যার হোবত যারে ফেলাই দিয়ে, ইবার নাম আছিল দে সাইবা। এই উতবা আছিল দে একজন সর্দার ইতারার। তে উতবার মাইয়াফোয়ার নাম হিন্দে। উতবার মাইয়াফোয়ার নাম কি? এই হিন্দের জামাইর নাম অইলদে আবু সুফিয়ান। হিন্দের জামাইর নাম অইলদে আবু সুফিয়ান। আবু সুফিয়ান একজন নেতা। তে হিন্দে বারবার আবু সুফিয়ানরে হঅদ্দে, 1 বছরর ভুতরে আরেক্কান যুদ্ধ ডিক্লারেশন দঅ, আঁরা মুসলমানত্তুন বদলা লইয়ুম, বিশেষ গরি আঁর বাফরে যেবে কতল গইজ্জে, এই আমির হামজারে দুনিয়াত্তুন আঁই বিদায় গরি দিয়ুম। বড় গরি হঅ নাউজুবিল্লাহ। তো কেনে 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 আমি আবু সুফিয়ান রাজি অইয়ে। 1 বছর বাদে যুদ্ধ ডিক্লারেশন দিয়েছে, তাও রোজার ফরে। রোজা তাজা আইস্তো ন, কিয়া রোজার মাইর ইবা বউত দরো মাইর। রোজার মাইর যিবা খাইয়ে, ইবা মাইর দরো। তো রোজার ফরে আইস্যে শাওয়ালত। ওহদর ভুতর গল অইয়ে, আঁর নবী এক আনসারি এন্তেকাল অইয়ে, ইবার জানাজা ফরি শুক্রবার জুমার ফরে রওয়ানা গইজ্জে। যাই হোক, লম্বা ওয়াকিয়া, যাইয়েরে পজিশন লই ফেলাইয়ে, যুদ্ধ শুরু অর, পজিশন লই ফেলাইয়ে। এহন যুদ্ধ শুরু অইবো সকালে। যুদ্ধ যেত্তে শুরু অইল, এমন মাইর দিল দে মুসলমান অলে, আধা ঘন্টার ভিতরে মাইর খাই, যে যেন্দি ফাইজ্জে এন্দি 3000 সৈন্য ছত্রছানি গই গই। মুসলমান মাত্র 750, মুসলমান মাত্র 700, কত? 700। 650 ধইত্তো গেলে 50 জনরে থিয়া গরাইজ্জে, ছত্রছানি গই। এহন উন্দি ফথর মাইজ্জে 50 জনরে থিয়া গরাই দিয়ে দে, আঁর নবী হইয়ে দে, তোঁয়ারা ইত্তুন ঘাঁটি ন ছাইজ্জো, তোঁয়ারা যদি ঘাঁটি ছাড়ো, ইতারা ইন্দি গলিবো। ভিতরে আঁই বিজয় লাভ গরি বা ফরাজয় গরি, তোঁয়ারা ঘাঁটি ন ছাইজ্জো। আতিক্কা যেত্তে মুসলমান অলে মাল তোয়া শুরু গইজ্জে, তে এডে উগ্গা খুশি আনন্দর আওয়াজ আইস্যে কি? আল গনিমা, আল গনিমা, আল গনিমা। অর্থাৎ গনিমতর মাল ফেলাই ফেলাই গিয়ে গই দে। মাইয়াফোয়া মরতফোয়া বেগ্গুনে মাল ফেলাই গিয়ে গই দে। এইয়ুন তোয়াতে, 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 তোয়াতে আওয়াজ অইয়ে দে কি, আল গনিমা, আল গনিমা। ওই 50 জনে হয় দে, ভাই, এত দ্রুত কেনে বিজয় লাভ গইল্লো আঁর নবীয়ে? চল না, মাল তো তোয়াই ফেলার ইতারা, আঁরাও যাই। এ মালর লোভত ফরিয়েরে 70 জন, এ 50 জনে ঘাঁটি ছাড়ি দিয়েরে ভিতরে যেত্তে চলি আইস্যে, কাফের অল ফাল্টা আই গিয়ে গই, ফাল্টা আইয়েরে ভিতরে গলিয়েরে আবার মুসলমান অলরে মারা শুরু গইল্লো। বড় গরি হঅ, নাউজুবিল্লাহ। ফইল্যা মাইর খাইয়ে দে কাফেরে, ফইল্যা হনে খাইয়ে দে? যেরদি মাঝখান দি আইয়েরে এমন ভাবে তারা তীরন্দাজি গরেদ্দে, আমির হামজার সামনে আইগিয়ে দে এক ওহাশি সুসুক্কা কালা মানুষ, বিশ্রী মানুষ। তই আজি আতিক্কা আমির হামজা হদ্দে, ওডো, ফেউয়া কেনে বাঘর সামনে আলি, ফেউয়া কেনে বাঘর সামনে আলি। এন হই আতিক্কা লড়াই ছুটি দে, এই লড়াইর মাঝে নেতে, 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 নেতে 3 মাইল অতিক্রম গইজ্জে। আতিক্কা ফাত্তরর উঅর ধরি বই গিয়ে দে সৈয়দনা আমির হামজা খেয়াল গরি ন ফারে। দূর আছিল তো, বিরাট ফাত্তরর উঅর ধরি বই গিয়ে। সৈয়দনা আমির হামজা রাদিয়াল্লাহু তাআলা আনহু ফাত্তর ইয়ান অতিক্রম গইত্তে ফিছিত্তুন ঠাস গরি উগ্গা তীর মাইজ্জে যে, তে বড় তীরন্দাজ আছিল। ইবা বলে ফিডি দি গলইয়েরে, বুকুদি বাইর অই, দরাত গরি ফরি গিয়ে গই। ইন্না লিল্লাহি। দরাত গরি ফরি গিয়ে গই। হাঁইপতে, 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 হাঁইপতে। এডে হনো সেবা যত্ন নাই, ফানি নাই, হাজি নাই, কেউ নাই। বহুক্ষণ বাদে সৈয়দনা আমির হামজা শহীদ অই গেল গই। এই কমবখত এবেলা তীর ইবা লইয়েরে ইন্দ্রর হাছে যাইয়েরে হদ্দে, ইন্দ্র, তাড়াতাড়ি আইয়ো, আঁর ফুরস্কার দিও। আঁই তোঁয়ার বাফরে যিবা কতল গইজ্জিল বদরর যুদ্ধত, ইবারে আঁই এহন শহীদ গরি আইস্যি। হদ্দে আঁই এক্কানা চাইয়ুম লাশ ইবা। যাইয়েরে হদ্দে তোরে ডবল ফুরস্কার দিয়ুম। তুই এক্কান হাম গর। কি? হদ্দে ইবারে আঁর সামনে টুকরা টুকরা গরি, 70 টুকরা গরি দে। তহন এই ফইসার লোভত ফরি টুকরা টুকরা গইত্তে গইত্তে 70 টুকরা গইজ্জে। এমনকি মাইয়াফোয়া ইবা হইলজা ইয়ান নেলাইয়েরে চিবি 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 রস ফেলাইয়ে। হদ্দে হামজা, তুঁই জিন্দা, তুঁই মরা ন। তোঁয়ার খোদা এবং তোঁয়ার নবী তোঁয়ারা শহীদ অলরে জিন্দা হইয়ে। এহন ইয়ানরে আঁই বিশ্বাস গরি, কিন্তু আঁই আঁর বাফর মাইয়াফোয়া তোঁয়াত্তুন বদলা লই ফেলাইলাম। তুঁই কেনে আঁর বাফরে ও বদরর যুদ্ধত কতল গরি দিলা? ইন হই হইয়েরে মাইয়াফোয়া ইবা নিজর অনর তৃপ্তিরে মিটার। বড় গরি হঅ, নাউজুবিল্লাহ। সৈয়দনা আমির হামজা যেত্তে মাঠ ছাড়ি দিয়ে, মাঠত নাই। আতিক্কা এন উগ্গা তীর গলইয়ে দে রসুলে পাকর কদমদি বলে তোরদি, হুজুর ঠাস গরি উঁডর ফিডির উত্তর ফরিয়েরে এক গর্তর ভিতরে ফরি গিয়ে। এহন মাঠর মধ্যে আর নবীরেও দেহা যার না, না। তহন এই সুযোগত শয়তানে কাফের অলরে উৎসাহ দিবার লাই বড় উগ্গা আওয়াজ ছাড়ি দিল, কি হঅর? قد مات محمد، قد مات محمد، قد مات محمد। ওরে মুহাম্মদ মারা গেইয়্যে, মুহাম্মদ মারা গেইয়্যে। সাহাবা বলে হু হু গরি গুজরি গুজরি হাঁদি হদ্দে, যাল্লাই যুদ্ধ গরিবার আইছ্যিলাম, যে রসুলে পাকর প্রেমর মইধ্যে মা ছাড়িলাম, বাপ ছাড়িলাম, ফুজ্জি ছাড়িলাম, শুধু জান্নাত লইয়েরে আইস্যি দে নবীর প্রেমত দিবার লাই। এই নবী যেত্তে আঁরারে ফেলাই গেইয়্যে গই, আর হাল্লাই বুলি জান দিয়ুম দে হইয়েরে, ঠাস গরি ময়দানত্তুন মুসলমান সরি গেল গই, বিভিন্ন জন বিভিন্ন মিক্কা গেল গই, ফাত্তরর ধরি ধরিয়েরে লুকি গেল গই। মাঠ হাইল্যে, মাঠ হাইল্যে। কাফের অল মাঠর মইধ্যে নামিয়েরে, হতন মুহাম্মদ তোয়ার, হতন ওমর তোয়ার, হতন আবু বকর তোয়ার, হতন আলীরে তোয়ার। তারাও শান্তি অইয়েরে এক মিক্কা গেইয়্যে গই হানা দানা হাইবার লাই। বউত হতন বাদে আঁর নবী হয়দে, "ও বা, তোঁয়ারা আঁর ঢাকে হন আছো?" হয়দে, "হুজুর, আঁই আছি।" "তোঁয়ার নাম কি?" হয়দে, "হুজুর, আঁর নাম ওবায়দা ইবনে জাররাহ।" মানে, হয়দে, "তা আর হন আছে?" হয়দে, "হুজুর, আবু সুফিয়ান সানি আছে। আর উগ্গা আবু সুফিয়ান আছে।" হয়দে, "বা, এই তিরিগো লইয়্যে দে, ইবাল্লাই তো আঁই বেশি হষ্ট ফাই। আঁই দুঃখ গইর। ইবা এক্কানা নেলাই লইত ফারিবা নি?" হয়দে, "হুজুর, ফাইজ্জুম।" তে আতে ধরি টান দিয়ার উফ হইয়্যে রসুল। নবী উফ হইয়্যে দে আত এরি দিয়্যে। হয়দে, "বাইর ক্যা দিলা?" হয়দে, "হুজুর, অনরে হষ্ট দিয়েরে বাইর গইত্তাম ন। আসানির সহিত বাইর গইজ্জুম।" তহন বক গরি দাঁতে হোঁয়ারাই ধইজ্যে, দাঁতে হোঁয়ারাই আস্তে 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 টানতে টানতে হুজুরর থুর মুবারকত্তুন তির হোয়াই ফেলাইয়্যে, বরাবর দন্দন মুবারক, এই দাঁত যিনে হোঁয়ারাই ধইজ্যে, ইনো ভাঙ্গি গেইয়্যে গই। অর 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 রক্ত ফরের। আল্লাহর মাহবুব রসুলে পাকরে এই রক্ত ফরদ্দে এডে চাই দিয়েতে মাইনষর সুরত বদলিবার ক্ষমতা আছে, জিনত্তে মাইনষর সুরত বদলিবার ক্ষমতা আছে। ইন কিতাব, মন্তেকর কিতাব। ইন তারা বেশ ফরে, ন বুঝে দে ডামিশ গউর দে, ন বুঝে দে। আঁই এবারত হই উনো, কিতাবর নাম মেরকাত। কিতাবর নাম কি? এডে হদ্দে, الملائكة نوريون وهم يتشكلون بأشكال مختلفة। হদ্দে ফেরেশতা অল বেগ্গুন নূর, ইতারা বিভিন্ন সুরত ধরিত ফারে। الجني ناري, জিন অল আগুনর তৈয়ারি। وهم يتشكلون بأشكال مختلفة, ইতারাও বিভিন্ন সুরত ধরিত ফারে। তইলে ফেরেশতার যদি সুরত বদলিবার ক্ষমতা থাকে, জিনত্তে সুরত বদলিবার ক্ষমতা থাকিলে আঁর নবীত্তে ক্ষমতা আছে না নাই? এই নবী ইবারে এডিল্যা গরি চিনে দে ইন অইলদে সুন্নি মুলই অল। আর ওয়াবি অল, আর দেখ দে, আর গিয়ে, আর গিয়ে, ও ইয়ে, but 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 গরে। আঁড়ত গেইয়্যে, আঁড়ত গেইয়্যে, তোর ঢইল্যা তরকারি চুরি ন গরে ওরা। হবিবত্তু চাইশ্যার ফানি গলাই ন দে, দুধর লয় ফানি মিয়াই ন দে। তুই আঁড়ত গেইয়্যে, আঁড়ত গেইয়্যে দে, দুনিয়া কেনগরি শুদ্ধ গরি গরিবি তোরে শিখাই দি। তো তুই হবিরে ফানির ভিতর গলাই দিয়েরে ফানি দঅর। তো তুই কি নাম হদ্দে দুধর লয় ফানি মিয়াই দঅর। তো তুই চামড়ার টিন নিয়েরে বিল্ডিং বাঁধি ফেলর, মাদ্রাসার নাম দি দিয়েরে। 70 বছর মাদ্রাসা যেডিল্যা এডিল্যা ফরিলে তোর ঘর আত্তাল অই গিয়ে। চোর অল হত্তুন। হ্যাঁ? চামড়া ছাড়া আর কি হাইবো? ফেদা। আঁরা ন তুলি চামড়া, অস্ত গিয়ে হই দূর বাদ দেও। ন তুলি আঁরা। তাওয়াক্কুল এডে ন, তাওয়াক্কুল আল্লাহর উপর। তইলে অনরা এক্কান জিনিস খেয়াল গরো যে আল্লাহর মাহবুব রসুলে পাক সাহাবী লাউলাক ময়দানত যেত্তে রক্ত ফরের, রক্ত বন্ধ গরি ফেলাইলো সাহাবা চাই দিয়েরে, এতাল্লাই চাইর মূল্য বেশি আছিল যুদ্ধর মাঠত। আর অনরার গুরা কালে আজাইম্মা মুসলমানি গরাই দিয়ো চাই দিয়েরে, নয়? ডাক্তর লাগের, ডাক্তরর নাম কি? তেজেন্দ্রলাল বাবু। ফুছার লাগে, "ও তুই কি রে?" দেখা দে, "আমি এখানে যত্ন সহকারে খতনা করি।" তে তোঁয়ারে খতনা ওখানে বুঝছে কা দেখো না চাই। সামনে হাড়াই দিতে মাসিরিন খাড়ের। মুসলমান হদ্দুর অধঃপতনে গিয়েছে। ডাক্তার তেজেন্দ্রলাল বাবু। আর অনরা সুন্নত ছাড়ি দি দে আজি অধঃপতন সৃষ্টি। আঁরা মনে গরন ইয়ান এক্কান সমাজ, এই আঁর মসজিদত আজাইম্মা আইবো, এত্তে আইয়েরে হুজুররে হই দিয়ে, আঁই আজাম, এই ফারাত আইস্যি, কিয়ার ফোয়া মুসলমানি গরাইলে হই দিও। ইমাম সাব হুজুরে হই দিতো। তহন মাইনষে আজাম যাইতো, মুসল্লি অলার কিয়ার হনো হামত ন যাইতো। ইতার উডুনত্তুন ইতার উডুনত, ইতার উডুনত্তুন ইতার উডুনত মুসল্লি অল যাইবো। তহন এক্কান এক্কান ভাঙ্গা ফইসা, 1 টিঁয়া, ধরো, 1 ফইসা, 2 ফইসা, 5 ফইসা, বাসনত দিতো ভাঙ্গা ফইসা। তই আজাইম্মা হইতো দে, অ বাচ্চা, উজু বানাইয়ো না? বানাই। তই তোর বুড়া বুড়ি মা বাবরে, দাদা দাদিরে, চাচা চাচিরে সালাম গইজ্জো না? গইজ্জি। কদম ধরি সালাম গইজ্জো না? গইজ্জি। আইয়ো বইয়ো। তই দরমিক্কা মানুষ উগ্গা দি বোয়াইয়্যে, উজু ন ভাঙ্গের। আজাইম্মা সাইট্টা বেগ্গুন রেডি গরি, ফাট্টি সাট্টি বেগ্গুন রেডি গরি। ফোয়াইবারে হদ্দে কলমা ফরো, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। একবার, দুইবার, তিনবার ফরি, তলদিত্তুন ফুঁস দি দি ফুচ্চুত গরি হত্তে চাম লই ফেলাইয়্যে, কলমা ফরত দিতে হই ন ফারে। এ চাই বেড়াই দিয়েরে বাঁধি দিয়ে মুসলমানি অই গিয়ে। সুন্দর সুন্নত অনুযায়ী কলমা ফরাইয়েরে উজু বানাইয়েরে। এত্তে চন্দ্রলাল বাবু কলমা ফরাইয়ে না? নিয়েরে এবারে তাজা তাজা গরি কাট্টে কাট্টে আষ্টু টুরো গইল্যি, উল্ডইয়েরে আষ্টুয়ান সিলাই দিয়ে মারে, এমা কত ভালা ট্রেনিং। কত ভালা ট্রেনিং। ফোয়ারে আধা বেহোশ গরি ফেলাইয়্যে, চামড়া উইতে এক ফোঁসা হাড়ি ফেলাইয়্যে, আর ইতে চামড়া এনে তজ্জা তজ্জা গরি আট দুরো গইজ্জে, আঁই দেইক্যি চোগে। মরি উদ্দো যা। বেহোশ গরন ফরজ মুসলমানি গরতে। আঁরা সুন্নত ছাড়ি দি দে যে হষ্ট ফাই। আবার আজাইম্মারে ফেরত লই গিয়ে ফারাত, কিচ্ছু অইতো ন। হনো ধনুষ টঙ্কুর নাই। ইঞ্জেকশন উগ্গা দিয়া ফেলাইবে দেরি। 24 ঘন্টার ভিতর দিলে অত্ত। ওয়া, ইঞ্জেকশন উগ্গা দিয়া ফেলাইলে ফুরা ন যা। কেলা খাইবে দুঁরি দুঁরি। হডে ডাক্তররা তাই, একবারে first class doctor ন দে আতাশ ওয়ান। ইন কুকাইচ্ছু তৈ গিয়ে মুসলমান অকলত্তে। ফোরকানিয়া মাদ্রাসাত কোরআন শিক্ষাল্লাই দিয়ে দে, এক আড়ি ধান ন দে, সোবা ছিট্টে দে। মুলই দূর গরি আর ন ফরায়। আর কেজি স্কুল ফরাইবে বুলি হয় ঘরত আনি মাস্টর তিন্নো, আজাইন্যা উগ্গা, বেইন্যা উগ্গা, 3000 উগ্গা, 2500 উগ্গা, 9000, ডুবাই এলাইতে সেরে তো লই টিয়া ফাড়াতে ফাড়াতে। ফন্না ফরাইয়েরে হাবিল বানাই ফেলো, ফন্না ফরো। দুরূদ শরীফ ফরো, সালাতুন ইয়া। মেহমান আইলে নারায়ে তাকবীর, নারায়ে তাকবীর। বড় গরি। ও তো। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত। রুহুল আমিন সিদ্দিকী সাহেব, আল্লামা গাজী আবুল কালাম বায়ানি সাহেব। তো আল্লামা রুহুল আমিন সিদ্দিকী আর ন হইবে ন, রুহুল আমিন হইবে তো ন। এক্কা সুন্দর গরি হঅ। এন্দি চেয়ার দিও। ভালা গরি চেয়ার দিও। আচ্ছা, ভালা। ও ভাই, এক্কা চেয়ার দিও। ইমাম সাব হুজুর কে যাও। অনে এন্দি বই, এন্দি বই, এন্দি বই। এক্কা দুরূদ শরীফ ফরন, সালাতুন ইয়া। বউত দিন বাদে ওই ওয়াহশি রসুলে পাকর কাছে কলমা ফইত্তো আইস্যে। যেবে আমির হামজারে টুকরো টুকরো গরি ফেলাইয়ে। আইয়েরে যেত্তে নবী দেইক্যে, ইক্কা ফিরি গিয়ে। ইন্দি যাই হদ্দে রসুল, আঁই কলমা ফইত্তাম আইস্যি, ইক্কা ফিরি গিয়ে গই। ইন্দি যাইয়েরে হদ্দে রসুল, আঁই কলমা ফইত্তাম আইস্যি, আরেক মিক্কা ফিরি গিয়ে গই। তইলে বারবার রসুল তারে ন চার, হনা রসুল তারে বারবার তারে ন চার। তে বুঝিত ফাইজ্যে দে, আঁরে নবী কলমা ফরাইতো ন। নবী ইবে আরো কঠিন বা কলমা ফরাইতো ন। তহন হদ্দুর দূর গিয়ে গই, দূর যাই একা একা হদ্দে, খোদা, তুই গফুর রহিম, রহমানুর রহিম। তই ফার বরাবর গুনা গইল্যো, গুনার ফার লইয়েরে তোঁয়ার নবীর কদমত যাইবে হইয়্যো। আল্লার সাহাবা অলে একজন অলে একজনে ইন হদ্দে, আঁর হানত বাজি রইয়্যে। ও খোদা, আঁই কিতাবর বড় আলেম ন অইলেও, আঁই তো আহলে লেসান, অর্থাৎ আঁই আরবি ভাষা বুঝি। এই বরাবর ফার বরাবর গুনা লইয়েরে যদি তোঁয়ার নবীর কদমত যাই, তোঁয়ার নবী রাজি অই গেলে আল্লাহ তুমিও রাজি অই যাও গই। আঁই এই নিয়তে গুনার ফার লই তোঁয়ার নবীর কদমত চলি আইস্যি। কিন্তু তোঁয়ার নবী ইবা এত বড় গোস্সা অইয়্যে দে, আঁর জীবনত হনোদিন কলমা ফরাইতো ন। আল্লাহ, আঁর হন অবস্থা অইবো দে, তোঁয়ার নবী নারাজ থাইলে তো তুঁইও নারাজ থাকিবা। তই আঁই আর বেহেস্ত হড়ে ফাইর, কলমা হড়ে ফাইর, ইমান হড়ে ফাইর। আল্লাহ গফুর রহিম, তুঁই এক্কিনি লামাকানত থাইয়েরে, তোঁয়ার নবীও আঁর উঅর রাজি অইয়্যে দে, এডিল্লা এক্কান ব্যবস্থা গরি দঅ। আল্লাহ হঅদ্দে, জিবরিল, এ হালাইয়ে তো হোঁচ যাইন্নি, এ হালাইয়ে হোঁচ যাইন্নি। ইতা যদি হইতো, আল্লাহ তুঁই বড়, নবী ছোড, ইবা রাজি ন অইলে অসুবিধা নাই, তুঁই রাজি অইলে ফুরে গেল, আঁই তারে জীবনত মাফ ন গইত্তাম। যেত্তে তে হইয়্যে, আঁর বন্ধুরে রাজি গরি দিতাম, তহন আঁর কুদরতর হইলজা ইয়ান নাচি উইট্যে, আঁই তার উঅর রাজি অই গেলাম। এহন যঅ, তুঁই আঁর বন্ধুর হাছে এক্কানা কোরআন শরীফ লই যঅ। বড় গরি হঅ সুবহানাল্লাহ। এনে জিবরিল আমিন আইস্যি, আল্লাহর মাহবুব নবীরে সালাম দিয়েরে হঅদ্দে, ইয়া রাসূলুল্লাহ, আল্লায় কোরআন শরীফ ফাটাইয়্যে। হঅদ্দে ফরো। বিসমিল্লাহির রহমানির রহিম। কুল। আল্লায় হঅদ্দে বন্ধুরে, কুল, অনে হঅ বন্ধু, আঁই ন হইয়্যুম। কুল, কি হইবে? ইয়া ইবাদিয়াল্লাযীনা আসরাফু আলা আনফুসিহিম। এবাদুন, ইবা আবদুনর বহুবচন। তার মানি, ও আঁর বন্দা অল, ইয়া এবাদি। এহন ইয়ান আল্লাহর হতা ন। আল্লাহ যেত্তে নবীরে ট্রান্সফার গরি দিয়ে কুল হইয়েরে, ইয়ান নবীর হতা। তার মানি নবী ডাকেদ্দে, ও আঁর বন্দা অল। এহন নবী বন্দা হইলে তো তুই শিরিকর ফতোয়া দিবে, শিরিক ছাড়া তো আর কিছু ন শিখস। আল্লায় বন্ধুরে সোহাগ গরি, এই যে বউত মুরুব্বি অলে উস্তাদরে হয়দে, হুজুর, ইবা আজিয়াত্তুন আঁর ফোয়া ন, ইবা অনর ফোয়া। অনে মাইল্লে মারি ফেলো, হাড়িলে হাড়ি ফেলো। আঁই আঁডিল্লে সাম্মান চাই দি, এডিল্লে বউত মা বাফ অলে ন হঅ, উস্তাদর হাছে যাইয়ে ন হঅ, ফোয়া মানুষ দিও। ফোয়া মানুষ দে। আজিয়া আল্লায় চিন্তা গইল্লো দে, আঁর বন্ধুরে খুশি গরি দি। বন্ধু খুশি অই গেলে বন্ধু রাজি অই যাইবো। কি? ও বন্ধু, আজিয়া তুঁই বন্দা ডাকো, তোঁয়ার বন্দা। قل يا عبادي الذين أسرفوا على أنفسهم. আল্লাহর নবী যেত্তে আবদুনর বহুবচন এবাদুন, বন্দা ডাকের, সোহাগ গরিয়েরে, তইলে ইয়ান শিরিক গুনাহ ন ক্যা? ইমাম শেরে বাংলা কেবলা কাবার দরবারত হনিক্কা যদি ফোয়াছা লই যাইতো, নাম থইবার লাই, হুজুর নাম দিতো দে আব্দুর রসুল, আব্দুল মুস্তফা। আব্দুর রসুল, আব্দুল মুস্তফা। হুজুরর নাম দিতো দে শেরে বাংলা হুজুরে। বে শিরিক গইজ্জে দে না? শিরিক গরিলে এন্তেকালর ফরে ঘামতে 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 খাইট্টার নিচে দি ফইজ্জন্ত ফুরি গেইয়ে গই। বাঁশখাইল্যা মানুষ অল, ভক্ত আশেক অল আইস্যে দে। হাটহাজারীর গামছা ন লাগে তো ফুইজ্জে দে। হাটহাজারী বাজারর গামছা শেষ গরি ফেলিয়ে। এহনো বাঁশখালীর জবিনত ইমাম শেরে বাংলারে গামছা দি ফুইজ্জে দে, এডিল্যা বউত গামছা তবররুকান আলমিরার মাঝে রাই দিয়ে দে। আঁরে দুইয়ান চাইরগান দেখাইয়ে। আঁই চুম দি। মেশকো আম্বরর খুশবু বারের শেরে বাংলা হুজুরর ঘামত্তুন। ইবা শিরিক গুনাহ গইজ্জে দে ঘাইম্মে দে না? তোরা তো মরিবার আগে ওডা 28 দিন আগে বেহোঁশ অই যাস গই। আগে মুতি মরস, বউ ফর মুড়ি মারে। কলমা ফইজ্জন্ত গালদি ন আইয়ে, বেহোঁশ অই যাস গই। ইবা হতা হই হই দুনিয়াত্তুন গেল গই দে। সৈয়দি হাবিবি ইয়া রাসূলুল্লাহ, সৈয়দি হাবিবি ইয়া রাসূলুল্লাহ। নবীরে সালাতু সালাম দি মিলাদ কিয়াম গইজ্জে দে আঁর ইমাম শেরে বাংলা। এই হাটহাজারী যিয়ান আঁরার শেরে বাংলা, আঁরার আয়াতুল্লাহ কালকাদিরি সাহেব মাদ্রাসা গইজ্জে, নোমানিয়া মাদ্রাসা। এডে এক কামরার মাঝে থাইকতো। হদে, ও ফল্লার মা, চাই আঁরে এক্কান উজু বানাই দিও। আঁর নূর নবী আইস্যে। তই উডিয়া রাতিক্কা থিয়াইয়েরে বুজ্জলর উঅর খাড়া অইয়েরে ইয়া নবী সালাম আলাইকা ফরদ্দে নিজে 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 কিয়াম গরি আস্তে গরি শুইয়েরে ডান হরডে, ডান হরডে শুই রইয়ে, ডান ডদি চোগিন মেলি রাইক্কে, বড় গরি হঅ সুবহানাল্লাহ। না, হতা গম গরি খেয়াল গইজ্জন? এই ঠিক আঁরার আব্দুল মাবুদ সাব হুজুর হদ্দে, এই যে বেঙ্গুরর মৌলানা আব্দুল মাবুদ সাব হুজুরর খলিফা। হদ্দে আঁই দেক্কি দে হুজুরর ডান চোগ মেলা, বাম চোগ খাড়া। তাই এন্তেকালর আগেদি ফুছর লইলাম, বাজান, অনর ডান চোগ খোলা কা? হদ্দে ওডা বাম চোগে নবী চাইলে বেয়াদবি অইবো, তাল্লাই ইবা হাড়িয়ে যিনি ডান চোগে নবী চাই দি, বড় গরি হঅ সুবহানাল্লাহ। ইবার নাম শেরে বাংলা সাব। ইমাম শেরে বাংলা কেবলায়ে কাবা ইবা। ইবা শিরিক গুনাহ গইত্তো আইস্যিল দে না? يا عبادي الذين أسرفوا على أنفسهم। তোঁয়ারা গুনাহ গইত্তে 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 ফার বরাবর গইল্যো। لا تقنطوا من رحمة الله। আল্লাহর রহমতত্তুন তোঁয়ারা নৈরাশ ন অইয়ো। কিয়া? إن الله يغفر الذنوب جميعا। নিশ্চয় নিশ্চয় আল্লাহ ইচ্ছা গরিলে সেকেন্ডর ভিতরে সমস্ত গুনাহ মাফ গরি দিত ফারে। إنه هو الغفور الرحيم। আয়াত ইবা যেত্তে আইস্যে, হুজুরে হদ্দে, "ও বা, ও হালা মানুষ উগ্গা যারগই দে সুসুইক্কা হালা বিশ্রী, নারী জীবনত ফেলাইলে মশায় মস্কারি গইত্তো ন, এই ইতারে এক্কান এক্কে ডাক।" ও এক্কে আইয়ো, তোঁয়ারে নবী ডাকের। আইস্যে। গিয়া গরো, চোখ কাইট্টি, হুজুরে চোখ কাইট্টি। তুঁই গোসল গরি ফেলো। গোসল গইজ্জে। তুঁই আবার উজু বানো। আচ্ছা, গোসলর ফর উজু বানন ফরে না? গোসল গইল্লে তারা গরি বেগ্গিন ধুই যাগই, আর তো উজু ন লাগে। হদ্দে হ্যাঁ, গোসল গরি ফেলন, ইয়ান অইলদে ফতোয়া, আর গোসলর ফরে কলমা ফরিবাল্লাই, নামাজ ফরিবাল্লাই উজু বানন, ইয়ান অইলদে তাকওয়া। ইয়ান অইলদে, এতাল্লাই আঁরা সুন্নি অলে ফজরর জানাবতর গোসল গরি, লুঙ্গিরে মুচরি, হাঁদত লই, আবার উজু বানাই, বুড়া বুড়ি অলে নোয়াজ ফরিবাল্লাই, ঠিক নে বেঠিক? ওয়াবি অলে ন বানায়। ইতারা গোসল গইজ্জে দে দুরত মসজিদ গেল গই। আগে ফেশাব গরি ঢিলা গইত্তো, ইয়া টিস্যু বাইর অইয়ে। টিস্যু দি ফুছি ফেলাই দিয়েরে থোঁড়া ধোয়, বুইল্লার মাথা ন ধোয়। এত্তর বেআক্কল ওয়াবি অল। এত্তর বেআক্কল। চাইয়ো না ইয়ে, বাইরে যা কতি মিছা না যা চাইয়ো না। মাথা এক্কান ধোয়, আর এক্কান ন ধোয়। তাকওয়া নাই ইনুত্তে। গোসল গরনান ইয়ান ফতোয়া। গোসলর ফরে নামাজর লাই নতুন গরি উজু বানান ইয়ান নাম তাকওয়া। মনত থাইবো না ইয়া? এই ইয়ান। বফুয়ারেও ইন শিখাইয়ো। দরকার আছে। ও উজু বানো, বানাই। দুজানু বইয়ো, বইস্যি। কলমা ফরো, কলমা ফইজ্জি। কলমা যেত্তে ফরাইয়্যে, তে হদ্দে, "ভাইয়া, তুঁই কি অইয়ো?" হদ্দে, "হুজুর, আঁই মুসলমান অই দেরি।" হদ্দে, "না, হুজুর, আঁই ইয়া কি অই দি?" হদ্দে, "তুঁই মুসলমান অইয়ো?" হদ্দে, "হুজুর, আঁই তো মুসলমান অই দি না। নবী চাইছে কলমা ফইল্লে সাহাবা ন অয় না?" হদ্দে, "সাহাবা অইয়ো তো।" তই হদ্দে, "হুজুর, আঁই আজিত্তুন সাহাবা।" হয়, ঠিক আছে, তুঁই সাহাবা অইলো, জলিলুল কদর সাহাবা অইলো, আর জীবনত হনোদিন আঁর চোগর সামনে ন থাইবা। যিক্কা চোগে ফোক দেখো ইক্কা যাইবা গই, মদিনা শরীফ ত্যাগ গরি ফেলো। হনোদিন তুঁই আঁর চোগত ন ফরিবা। কলমা ফরি সাহাবা অইয়ো তো কি অইয়্যে? আতিক্কা তুঁই আঁর চোগর সামনে ফইল্লে, কলিজার টুকুরা চাচারে তুঁই টুকুরা টুকুরা গরি দিয়ো দে। ইন মনত ফইল্লে, আঁই নবীর চোগ বাই ফানি আইলে, বদদোয়া ফরি তুঁই জ্বলি ফুরি ছাই যাইবা গই দে। এতাল্লাই হইদ্দে মদিনা শরীফ ত্যাগ গরো। মদিনা শরীফ ত্যাগ গরো। আবার ধইজ্জে বক গরি কদম চাই বেড়াই ধরি, ও রসুল, আঁই বুইজ্জি, আঁই কাফের অবস্থাত বড় জলিল কদর উগ্গা সাহাবা, মুসলমানর আমির, আমির হামজারে আঁই শহীদ গইজ্জি। এতাল্লাই অনর কলিজাত আঘাত ফাইয়্যুম। হুজুর, আঁই এহন যেত্তে মুসলমান অই, কাফের অলর বড় নেতা হুন্নরে কাইট্টুম, ইক্কিনি শিখাই দঅ না। আজিয়েত্তুন আঁর এবাদত অইবো দে ইয়ান, কিয়া? যিয়ান গইল্লে আঁর নবী খুশি অয়, ইয়ান অইলদে আঁর এবাদত। ও রসুল, আঁই ইয়ান গইজ্জুম দে, অনে শিখাই দঅ হারে কাইট্টুম। বড় গরি হঅ সুবহানাল্লাহ। আচ্ছা, ইবা আবেগত ফরি এবাদত হইয়্যে রে। কিন্তু ইয়ান নবী কেনে কবুল গইল্লো? নবী হদ্দে, আচ্ছা, তইলে ঠিক আছে, মুসাইলামাতুল কাজ্জাব উগ্গা গান্ডু, ইতে হইতে 27,000 মানুষর বিরাই ফেলাইয়্যে মুসলমান, বিরাই ফেলাইয়্যে, ইতার ফক্কে লই গই, এহন ইতে নবী দাবি গরের, তুই যাইয়েরে ইতারে হাডি আগই যা, তই আঁই রসুল তোর উঅরে রাজি অই যাইয়ুম, বড় গরি হঅ সুবহানাল্লাহ। এক খেয়াল গইজ্জো নে হতা? তহন গাট্টি গুট্টা লইয়েরে, অস্ত্র শস্ত্র লই বাইরি মুলকে ইয়ামানত যারগই দিয়া, ও রসুল, আঁই মদিনা শরীফ আর হনোদিন আইতাম ন, যদি অনর ওয়াদা ফুরা গরিত ফারি আইস্যুম দে। এন হইয়েরে গেলগই মুলকে ইয়ামানত, যাইয়েরে সই দেতে দেতে, ফত্যেক দিন আজইন্যা বিয়াইন্যা শুধু সই দিয়ে দে, হন টাইমত কতল গরিত ফারিবো। ওমা, এড়িল্যা গইত্তে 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 দিন যার রাইত যার, দিন যার রাইত যার, ন ফারের। এহা তক্কা রসুল দুনিয়াত্তুন পর্দা অই গিয়ে গই। রসুল দুনিয়াত্তুন আইজো ন ফাইল্যো। খলিফাতুর রসুল সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু যেত্তে খেলাফত নশিন অইয়্যে, একদিন ফজরত আঁধারা ফরে খোয়াবত্তুন মারি দিয়ে দে তীর, এক্কো তীরে ভন্ড নবীরে হাইত গরি ফেলাইয়্যে, মারি ফেলাইয়্যে। এলা আস্তে গরি তীরগো খোঁয়াই লই, অস্ত্র শস্ত্র লই, মদিনা শরীফ আই যারগই। শেষ গইজ্জে। মদিনা শরীফ আইয়েরে অস্ত্র শস্ত্র বাদ দি রাইক্যে, রাখিয়েরে আবার গোসল গইল্যো, উজু বানাইলো। এবার রসুলে পাকর দরবারত যাই হদ্দে, সাইয়্যিদি হাবিবি ইয়া রাসূলুল্লাহ, অনর ওয়াদা ফুরন গরিত ফাজ্জি দে, বউত দিন ফরে মদিনা শরীফ আইস্যি দে। ও নবী, অনর নুরানি চোখ শরীফ দুনুয়া দি আঁরে এক্কিনি গম গরি চাই ফেলন না। অনে তো চোখ কাড়িয়াছিলেন, আঁরে ন চঅ। আজি অইলেও এক্কানা চোখ দুনুয়া খুলিয়েরে চঅ। নবী, আঁই অনর হাঁছে হাজিরি দিবাল্লা আইস্যি দে। অনে হায়াতুন নবী, অনে জিন্দা নবী। সাহাবা, ইবা সাহাবা। হায়াতুন নবী, জিন্দা নবী, অনে চোখ দুনুয়া খুলি আঁরে চঅ। রসুল, আঁই ওয়াদা ফুরন গরি আইস্যি। আর ইবা কি জিন্দা নবী হইয়্যে দে না মরা নবী হইয়্যে দে? যদি মরা নবী অইতো, তইলে ইবা খলিফাতুর রসুল, প্রেসিডেন্ট, তখনকার প্রেসিডেন্ট হযরত আবু বকর সিদ্দিকের হাঁছে যাইতো, আবু বকর, আঁই নবীর লই ওয়াদা গইজ্জিলাম, কিন্তু নবী থাকতে আঁই ন ফারি। আজিয়া তুই প্রেসিডেন্ট হিসাবে আঁর হাঁছে আইস্যি, যেহেতু রসুল মারা গিয়ে। নাউজুবিল্লাহি মিন জালিক। নবী মরি গিয়ে না জিন্দা আছে? এ জিন্দা আছে দে ইয়ানর দলিল কায়েম গইজ্জে দে। আঁই সিদ্দিক আকবরর হাঁছে কিল্লা যাইয়ুম, ফারুক আজমর হাঁছে কিল্লা যাইয়ুম, আঁই হায়াতুন নবীর দরবারত আইস্যি দে কিল্লা, আঁই ওয়াদা গইজ্জিলাম দে হায়াতুন নবীর লই। এলা অনরা হঅ, রসুল জিন্দা দে, ইয়ানর আর হতক্কান দলিল দিয়ুম, আর হতক্কান দলিল দিয়ুম। এই যে দলিল দিলাম, ইন গইট্টে বুখারী মুসলিমর হাদিস।